ދެލުން އެދެން. ޓީމްގެ ހުރިހާ މެމްބަރުން އިނގޭ، ކައްޕި، ފަޅުވެރިޔާ، ހުރިހާ މީހުން. ހުރިހާ ޓީމްތަކެއް އިވެންޓް އޮންނަ ސަރަހައްދަށް ހާޒިރުވުމަށް އެދެން. ދެން އަނެއް މިކޮޅަށް އައިސް ތިބި ޓީމްތައް އަނެއް އައުޓްފިޓް ފޮޓޯ ނެގުމަށް ބެކް ސްޓޭޖް ކައިރިއަށް. އެ ޓީމެއް ފޮޓޯ ނަގާ ނިމުމުން ސްޓޭޖް ކައިރީގަ މަޑުކޮށްލަ ދެއްވުން އެދެން. މިހާރު ހަވާލު ކުރެވެމުން އެދަނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ޓީމްތަކަށް ހަވާލު ކުރެވޭ ގޮނު. ކޮބާ އެހެން ޓީމްތައް؟ އަވަހަށް އާދޭ ފޮޓޯ ނަގަން. 2:50 ހަމައިން އައުޓްފިޓް ފޮޓޯ ނެގޭނެ. އޭގަ ފަހަކުން އައުޓްފިޓް ފޮޓޯއެއް ނުނެގޭނެ ވާހަކަ ދަންނަވަން. މިހާރު ފޮޓޯ ނަގަން މި ދުރުވީ ޓީމް ބޭނޭނެ ބާ؟ ވަރަށް މަސް ބާނާލާނެ ކަމަށް މި ވަނީ. މިހާރު ފޮޓޯ ނެގުމަށް މި ހާޒިރުވީ ޓީމް ގަދަ ހިތްވަރު. ވަރަށް ހިތްވަރާ ޖޯޝާ ފޯރީގަ މި ޓީމް ތިބިކަން ފާހަގަކޮށްލަން. ދެން މިހާރު ޓީމްތަކުގެ ފުރުމަށް ހަމަޖެހިފަ ޑިންގީގެ އިންސްޕެކްޝަން ވެސް ދަނީ ކުރިއަށް. އެހެން ޓީމްތައް ވެސް ވީހާވެސް އަވަހަށް މިކޮޅަށް އައުން އެދެން. މިހާރު ފޮޓޯ ނެގުމަށް މި ހާޒިރުވަނީ ޓީމް ވިދުވަރު. ވަރަށް ވިދާލާ ތަރިން މިތިބީ މަސްވެރިކަމުގަ. ފޮޓޯ ނުނަގާ ޓީމްތަކުން ވީހާވެސް އަވަހަށް ފޮޓޯ ނަގާލަން ހާޒިރުވުމަށް އެދެން. ފޮޓޯ ނުނަގާ ޓީމްތައް އަވަހަށް މިކޮޅަށް އައިސްދިނުން އެދެން. ސަނދަރަ ޓީމް މިކޮޅަށް ފޮޓޯ ނަގަން އައިސްދިނުން އެދެން. ޓީމް ބުމަރު ފޮޓޯ ނަގަން އައިސްދިނުން އެދެން. ޓީމް މެމްބަރުން ފިޔަވާ އިތުރު އާއްމު ބޭފުޅުން މި ލައިނުން އެތެރެއަށް ނުވަނުން އެދެން. މިހާރު ފޮޓޯ ނަގަން މި ދުރުވީ ޓީމް ސަނދަރަ. ވަރަށް ޒުވާން ޅަ ޓީމެއް ގޮތުގަ ފާހަގަކޮށްލެވެނީ. އައްސަލާމް ޢަލައިކުމް. ކޮބާ؟ ކޮބާ؟ ކޮންމެ ކިޔަނީ ޓީމަށް؟ ވިދުވަރު. ވިދުވަރު. ވަރަށް ތައްޔާރުވެފަ ދޯ ތި ތިބީ؟ ވަރަށް ހީވޭ. ވަރަށް ކުރީލާ ތައްޔާރު ވެއްޖެ. އެހެންދޯ. ކިހާ މަހެއް ބޭނޭނެ ކަމަށް ލަފާ ކުރެވޭ؟ އިރާދަކުރައްވާ ހަމަ އެއްވަނަ ލިބޭތޯ ބަލާނެ. ކިހިނެއް ދެން މަސްވެރިކަން ކުރަން ތި ރެޑީވެފަ ތި ހުރީ؟ ވަރަށް ރަނގަޅަށް ހަމަ ރެޑީ ވެއްޖެ، ވަރަށް ކުރީލާ ރެޑީ މިކަމަށް ތައްޔާރު ވެއްޖެ. މިހާރު އެބަ ލައިކު ވެސް ހޯދާ ދޯ؟ ދެން އާއްމު މީހުންނަށް ބުނެލަން އޮތީ ކީކޭ؟ ހުރިހާ ކުދިން އަހަރެމެންނަށް ލައިކު ދެއްޗޭ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ކޮބާ ޓީމް ކޮޅުމިޔާ މިރިދޯ؟ ކޮބާ ކިހާވަރަކަށް ތައްޔާރުވެގެން ތި ތިބީ މިއަދާ؟ އިރާދަކުރެއްވިޔާ ވަރަށް އުއްމީދާއެކު، ވަރަށް އަޒުމާއެކު މިހިރީ ތައްޔާރުވެގެން ހަމަ ގަދަ ފޯރީގަ ގަދަ ހިތްވަރާއެކު. ބަލާލާއިރު ހީވޭ ވަރަށް އާދަޔާ ހިލާފު ޖޯޒީއެއް އަޅައިން ހުރިހެން. ކިހާ ދުވަހަކުން ތައްޔާރު ކުރެވުނު އެއްޗެއްބާ ތިޔަ؟ މި ގާތްގަނޑަކަށް ދެ ދުވަހު ތެރޭގަ ހަމަ ސީދާ ބެންކޮކުން ޖޯޒީ ގެނެސް މިހިރީ ހަމަ. ސުބްޙާނަﷲ. ކޮބާ އާއްމު އެހެން މީހުންނަށް ބުނެލަން އޮތީ ކޮންކަހަލަ ވާހަކައެއްތަ؟ މިހާރު މި ބައިވަރު ލައިކުތަކާ އެއްޗިހި ހޯދަން ވެސް އެބަ ޖެހޭ ދޯ ތި ޑްރެސްއާ ބެހޭ ގޮތުން. އެހެންވީމަ ތިބޭ އާއްމުންނަށް ބުނެލަން އޮތީ ކީކޭތޯ؟ ހުރިހާ ބޭފުޅުންނަށް ބޭނުންވަނީ ހަމަ އިރާދަކުރެއްވިޔާމުން ގަދަ ހިތްވަރަށް ކޮންމެ މީހަކުވެސް ލައިކެއް ދެއްވާށޭ. އިންޝާﷲ އިރާދަކުރެއްވިޔާ ގަދަ ހިތްވަރަކީ އިރާދަކުރެއްވިޔާ ހުރިހާ އެއްޗަކުން އެއްވަނަ ހޯދައިގެން އަންނަ ޓީމަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ކޮބާ މި ޓީމް ކެޔޮޅު މީހާ؟ ޓީމަށް ކޮން ނަމެއްތޯ ކިޔަނީ؟ ޓީމް ދަތުވާ. ކިހާ ވަރަކަށް ތައްޔާރުވެގެންބާ މިތިބީ؟ ވަރަށް ވެސް ތައްޔާރަށް މިތިބީ. ހަމަ ރަނގަޅަށް ދަތުވާ ޖަހާލާ މިދަނީ ހަމަ ހަބޭސްކޮށް މަސް ބަނާލާ. އިރާދަކުރެއްވިޔާ ހަމަ. ކިހާ ދުވަހުގެ ތައްޔާރުވުމެއްތޯ ތި ޓީމު މިހާރު؟ ކުރިޔާލާ ހަމަ ޓީމް ދަތުވާ ހަމަ ކޮންމެ ރެޔަކު ކަންވާރު ވެސް އުޅެނީ ހަމަ ބުރަ ދޯ. ވަރަށް ކުރިޔާލާ ތައްޔާރުވެފަ މިތިބީ ހަމަ. ގާތްގަނޑަކަށް އެއްމަސް ވަނީ ދޯ ތައްޔާރުވާ. އިރާދަކުރެއްވިޔާ ހަމަ މިރޭ ފެންނާނެ ތައްޔާރުވުމުގެ ވަރަށް ގަދަޔަށް. ދެން ލައިކް ހޯދަން ވެސް މަސައްކަތް ކުރަން ޖެހޭ ދޯ. އާއްމު މެމްބަރުންނަށް ކީކޭތޯ ބުނެލާނެ؟ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލައިކް ދޭށޭ ދޯ. ހަމަ މީ ހަމަ ހަބޭސް ޓީމެކޭ ދޯ އަސްލު. ވަރަށް ޓީމެއް މި ދަތުވާއެކޭ. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ދަތުވާއަށް ހަމަ ލައިކް ރިއެކްޓް ކޮށްލައްޗޭ ހުރިހާ ބޭފުޅުން ވެސް އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ކޮބާ ޓީމްގެ ކެޔޮޅު މީހާ ދޯ މި؟ ކޮބާ ކިހާ ވަރަކަށް ތައްޔާރުވެގެންތޯ މިއަދު މިހުރީ؟ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މިހުރީ. ކިހާ ދުވަހެއްގެ މަސައްކަތެއްބާ މި ފެންނަން މިހުރީ؟ ދެ ހަފްތާގެ މަސައްކަތް މީކީ. ދެން މި ބެލެނީ މަސް ބޭނޭނެ ކަމަށް ދޯ ކުރިޔާލާން ތައްޔާރުވެގެން ހުރީމަ. ވަރަށް އުއްމީދެއް ދޯ ކުރި ލިބޭނެ ކަމަށް؟ އާ، ވަރަށް ބޮޑަށް ހަމަ އުއްމީދުވޭ. ދެން ލައިކް ހޯދުމުގެ ގޮތުން އާއްމު މީހުންނަށް ބުނެލަން އޮތީ ކީކޭތޯ؟ ހުރިހާ ކުދިން ވެސް އަޅުގަނޑު ޓީމަށް ލައިކެއް ދެއްޗޭ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ކޮބާ ޓީމުގެ ކެޔޮޅު މީހާ ބުމަރު ދޯ؟ ކޮބާ ކިހާ ވަރަކަށް ތައްޔާރުވެގެން މިހުރީ؟ ވަރަށް ބޮޑަށް އިރާދަކުރެއްވިޔާ މި ތައްޔާރުވެގެން ހަމަ. އުއްމީދަކީ ކޮބައިބާ މިއަދުގެ؟ އުއްމީދަކީ ހަމަ ކޮންމެސް ވަނައެއް ލިބުން. ތިޔަށް ދެން ނޫން ދޯ ކުރަންޖެހޭ އުއްމީދަކީ. އެންމެ ފުރަހަމަޔަށް ކުރިޔަން ޖެހޭނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން ދޯ ދެން ދެއްވާ ފަރާތުން ދޯ ދެއްވާ. ކިތައް ދުވަހުގެ މަސައްކަތެއްބާ މީ؟ އުމުރު ދުވަހުގެ މަސައްކަތް. ސުބްޙާނަﷲ. ހާދަ ދުވަހަކުންނޭ ތައްޔާރު މިވެވުނީ ދޯ. އަނެއް ދެން ލައިކް ހޯދުމުގެ ގޮތުން އާއްމުންނަށް ބުނެލަން އޮތީ ކީކޭތޯ؟ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ލައިކެއް ދެއްޗޭ ބުނަން. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. މި ޓީމް ކެޔޮޅު މީހާ ހާދަ ފިލާންނޭ މިއުޅެނީ. ސަނދަރު ދޯ؟ ކޮބާ ކިހާ ދުވަހެއްގެ މަސައްކަތެއް މީ؟ ދެ އަހަރު ކުރިން. ދެ އަހަރު ކުރިން މި ދުވަހަށް ތައްޔާރުވާއިރު ހާދަ ވަރަށް މަސައްކަތް ކޮށްފަ، ވަރަށް ކުރިއަށްދާން މަސައްކަތް ކުރެވިފަ އޮންނާނެ ދޯ؟ އެހެންވީމަ، އަނެއް ޓީމު ވަރަށް ފުރިހަމަ ތައްޔާރު. ވަރަށް ފުރިހަމަ ތައްޔާރުވެފަ އޮންނާނެ. ދެން އާއްމު މެމްބަރުންނަށް ބުނެލަން އޮތީ ކީކޭތޯ؟ މިހާރު ލައިކް ހޯދަން ވެސް އެބަ މަސައްކަތް ކުރަން ޖެހޭ ދޯ؟ އެހެންވީމަ ކީކޭތޯ ބުނެލާނީ؟ ހުރިހާ ބޭފުޅުން ވެސް ލައިކެއް ދެއްޗޭ. ޓީމް ކޮންބަޔަކަށްތަ ލައިކު ދޭން ޖެހޭނެ އަނެއްކާ؟ ޓީމް ސަނދަރި. I like you, you like me. އެހެން ބުނަން. 769. އައްސަލާމް އަލައިކުމް. އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްލަން އެދެން، އެއްވެސް ފިރިހެން ބޭފުޅަކަށް މަސް ބޭނުމުގެ އެއްވެސް ހަރަކާތެއްގަ ބައިވެރި ނުވެވޭނެ. މަސް ބޭނުމުގަ މިބުނަނީ ހަމައެކަނި ދުއްވާ އެކަހަލަ ހުރިހާ ކަމެއްގަ ބައިވެރި ވެވޭނެ، ދުއްވުމުގަ ވެސް. ދެން ކައްޕިއެއް ގޮތުގަ މިހާރު ބޭނުން ކުރެވޭ ގޮތަށް އޮންނާނެ ދޯ؟ ބޭނުމުގަ، މަސް ބޭނުމުގަ އަންހެން ވެރިން ހަމަ ބައިވެރި ވެވޭނެ. ކޮބާ ބާކީ 2 މިނިޓް އިނީ؟ ނޫނީ ހަމަ 3 ޖެހީމަ ހަމަ ނައްޓާލަންވީ. 3 ޖެހީމަ އަޅުގަނޑުމެން ބުނެލާނަން، އޭރަށް ފަޅުން ނުކުންނާނެ. ވަންނަން މީވެސް ބުނެލާނަން. ގަޑިން 3 ޖެހި. އެމް ނައްޓާލާ.